హలో మై డియర్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈ వీడియో వచ్చేసి ఏంటంటే మా గేదెల షెడ్ని చూపిస్తున్నానండి. ఇది వర్షం వచ్చిన రోజు క్లీన్ చేద్దామని వచ్చి క్లీన్ చేసి ఇక వీడియో తీశాను. చూసారా ఎలా ఉందో? వర్షానికి అయితే మస్తు ఇబ్బంది అయిందండి. కింద ఫ్లోరింగ్ లేక బాగా చికాకు కనిపించింది. అసలు చూసారా ఎంత వర్షం పడింది ఆ రోజైతే. ఇది వర్షం పడిన ఒక 3-4 డేస్కి ఎండ కొట్టిందండి. అప్పుడు తీసిన వీడియో ఇది. మామూలుగా ఆఫ్టర్నూన్ వాటికి వాటర్ పడదామన్నట్టు వచ్చాను. ఇది చూసారా, ఈ గేదె ఇది చనిపోయిందండి. ఎలా చనిపోయిందో అసలు ఏమైందో తెలియదు. ఈయన ఒక 1 వీక్కి చనిపోయింది. మనుషులకున్నంత జ్ఞానం ఉంది దానికి అనేసి చెప్పుకోవాలి. ఎందుకంటే ఏదన్నా గడ్డి కానీ వాటర్ కానీ పెట్టేటప్పుడు పిలుస్తున్నట్టే తలతో పిలుస్తుంది. అసలు పెట్టేదాకా వదిలిపెట్టదు. నేనైతే చాలా ఏడ్చేసాను. అసలు నేనైతే చనిపోయిన 2 వీక్స్ దాకా అసలు ఏడుస్తూనే ఉన్నాను, అన్నం తినకుండా. అంత బాధ అనిపించింది. అసలు ఏంటంటే ఒంట్లో ఉన్నప్పుడు వాటి దగ్గరికి వచ్చాక వాటితో మాట్లాడుతూ అది మనుషులతో మాట్లాడినట్టే వాటితో కూడా మాట్లాడతాను. అలా అవ్వడం వల్ల చాలా బాధ అనిపించింది. అసలు ఇలా ఉంది ప్రజెంట్గా అయితే. కొంచెం మనీ లేక కింద ఫ్లోరింగ్ చేయడం ఆపేసాము. ఇక మెల్లమెల్లగా చేద్దాము అన్నట్టుగా ఉన్నాము. కొత్తగా ఇక యూట్యూబ్ ఛానల్ స్టార్ట్ చేశాను కదా. మీకు నా వీడియోస్ నచ్చినట్లయితే నా ఛానల్ని మన ఛానల్ని సబ్స్క్రైబ్ చేయండి ప్లీజ్, సపోర్ట్ చేయండి. ఇది వాటర్ పెట్టేసి గడ్డి పెట్టేశాను. అమ్మ వాళ్ళు అప్పుడే గడ్డి తెచ్చేసి అక్కడ పెట్టేస్తే ఇక గడ్డి పెట్టేశాను అనమాట. చాలా ఇష్టం అండి అగ్రికల్చర్ అంటే. ఆ మొక్కలు పెంచడం ఉన్నాయి అని చాలా అంటే చాలా ఇష్టం అనమాట. అందుకే యూట్యూబ్లో చాలామంది యూట్యూబర్స్ ఉన్నారు కదా, వాళ్ళు స్టార్ట్ చేశారు, నేను కూడా స్టార్ట్ చేశాను. మనీ పరంగా కూడా చాలా ప్రాబ్లమ్స్ ఉన్నాయండి. నేనైతే మనీ కోసమే యూట్యూబ్ ఛానల్ స్టార్ట్ చేశాను. నేను అబద్ధం చెప్పట్లేదు, ఒప్పుకుంటున్నాను. మనీ కోసమే ఎంతో అంత సంపాదిస్తాను అన్న నమ్మకంతో యూట్యూబ్ ఛానల్ స్టార్ట్ చేశాను. ఇది నెక్స్ట్ డే అండి, నెక్స్ట్ డే వీడియో ఇది. మళ్ళీ వర్షం పడింది చూసారా. ఇప్పుడు ఇదంతా క్లీన్ చేసేసి వాటిని కట్టేయాలి. ఇదంతా క్లీన్ చేస్తున్నాను చూసారా, చూపిస్తున్నాను. మీకు కనుక నా ఛానల్ నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.